제가 요즘 이 브랜드 잠옷에 완전 빠져있어요. 너무 예쁘지 않나요? 소재, 질이 엄청 좋고 그리고 사이즈가 원 사이즈긴 한데 엄청 품이 크게 나와서 진짜 한 77분들까지도 편하게 입을 것 같아요. 완전 추천드립니다. 그리고 제 여름용 잠옷으로 이거를 하나 더 구매했어요. 전 아직 미생이기 때문에 할부로 구매를 했습니다. 너무 귀엽다. 여기 진짜 너무 귀엽다. 이 디테일도 너무 귀엽고 여기가 저는 또 여름이라고 너무 짧은 소매는 안 좋아해가지고 이걸 샀는데 더 짧은 소매도 있었어요. 그리고 바지 길이는 이 정도. 이 정도 되고 진짜 귀엽지 않나요? 고무로 여기까지 고무로 엄청 뚱뚱하게 돼 있어가지고 왕따 보입니다. 이건 지금 입기 더울 것 같지만 엄청 핏이 예쁘죠? 뭐야? 두부야? 애기 자? 만취해서 대낮부터 누워 계시는 분이 계시다고 해서 찾아왔습니다. 어머, 선생님. 선생님. 선생님, 일어나세요. 선생님.